హెర్మోన్ ప్రార్థన మందిరము వారి అనుదిన మన్నా 7 శనివారము మార్చి నెల 2026. పైకి భక్తి గల వారి వలె ఉండియు దాని శక్తిని ఆశ్రయించని వారునై ఇందురు. 2 తిమోతికి రాసిన పత్రిక 3వ అధ్యాయము 5వ వచనములు. అవును స్నేహితులారా, చాలామంది మనుషులు బయటికి భక్తిగా కనిపిస్తారు. వారు ప్రార్థిస్తారు, బైబిల్ చదువుతారు, సంఘానికి వస్తారు. కానీ వారి హృదయం మారదు, వారి జీవితం పాపము నుండి మారదు. దేవుడు నీ జీవితంలో పనిచేసేటప్పుడు నీ ఆలోచనలు, మాటలు, ప్రవర్తన పూర్తిగా మారిపోయి ఆయన సాక్షిగా, ఆయన మహిమార్థమై లోకంలో జీవిస్తావు. కాబట్టి నిజమైన క్రైస్తవ జీవితం అంటే కేవలం పైకి భక్తిగా కనిపించడం కాదు, దేవుని శక్తి నీ జీవితంలో పనిచేసే జీవితమై ఉండాలి. అట్టి కృపను దేవుడు మీకందరికీ దయచేసి నడిపించును గాక. ఆమేన్. గాడ్ బ్లెస్ యూ.